హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథము అవగాహన క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు భగవద్గీత యథాతథము లెవెల్ 2 అవగాహన క్లాస్లో మనము భగవద్గీతలోని 9వ అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటిది. సో ఇంతకుముందు భగవత్ ప్రాప్తి, దానిలో అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానాన్ని మనము ఆ అధ్యాయంలో చూసాము. సో ఆ మెయిన్గా మరణ సమయంలో నిన్ను ఎలా గుర్తించుకోవాలి అనేటువంటి దానికి ఆయన చాలా విపులంగా తెలియచేసినటువంటి అంశాన్ని మనం 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయంలో చూసినటువంటిది. సో ఆ అధ్యాయంలో మరి చివరిగా కన్క్లూడ్ చేస్తూ ఆయన వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్య ఫలం ప్రతిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాధ్యం అంటూ చెప్పినటువంటిది. సో భక్తియుత సేవలో ఎవరైతే నిమగ్నమై ఉన్నారో అటువంటి వాడికి వేద అధ్యయనం ద్వారా, యజ్ఞ నిర్వహణ ద్వారా, తపస్సులు చేయడం ద్వారా, దానం ఇవ్వడం ద్వారా, ఆధ్యాత్మిక కర్మల్లో చేయడం ద్వారా కలిగినటువంటి ఫలితాలన్నీ కూడా ఉంటాయి. వీటన్నిటినీ మించి అంటే కేవలము భక్తియుత సేవను చేయడం ద్వారానే వీటన్నిటినీ అతడు పొందుతాడు. చివరికి వీటన్నిటినీ మించి ఆ నిత్యమైనటువంటి పరంధామాన్ని చేరుకుంటాడు అనేటువంటిది చెప్పినటువంటిది. ఆ విధంగా ఒక రకంగా ఆ 8వ అధ్యాయంలోని చివరి శ్లోకము
కృష్ణ భక్తి భావనని, భక్తి యోగమును ప్రత్యేకంగా చర్చించినటువంటి 7 మరియు 8 అధ్యాయాల యొక్క సారంగా ఉన్నటువంటిదిగా మనము చూస్తాం. సో ఇక ఈరోజు మనము మరి ఆ ఎందుకు ఆ జ్ఞానము, భగవద్ విజ్ఞానము విద్యలలో రాజు వంటిది మరియు గుహ్యతమము అయినటువంటిది అనేటువంటి అంశాన్ని ఈ దీంట్లో, ఈ అధ్యాయంలో చూడబోయేటువంటి అంశాలు. సో ఏవైతే అంశాలు మనము ఈ అధ్యాయంలో చూస్తున్నామో ఇవన్నీ కూడా ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు మనం చూస్తూ ఉన్నటువంటి. సో ముఖ్యంగా మొదటి 3 శ్లోకాలలో ఆ కృష్ణుడి గురించి వినడము, అలా వినడానికి మరి ఇక వ్యక్తికి కావలసినటువంటి అర్హతలు, మరి మరి ఆ దివ్య జ్ఞానాన్ని వినడానికి అనర్హులు ఎవరు అనేటువంటి అంశాలు మనకి మొదటి 3 శ్లోకాలలోనూ ఈ అధ్యాయంలో చెప్పబడుతుంది. అలాగే 4 నుండి 10 శ్లోకాలలో ఈ భౌతిక ప్రపంచంతో శ్రీకృష్ణ భగవానుల వారికి ఉన్నటువంటి సంబంధాన్ని గురించి తెలియచేస్తుంది. అలాగే మరి ఆ భగవంతుణ్ణి ఆరాధించని వారు, అలాగే ఆ భగవంతుణ్ణి ఆరాధించేటువంటి వారు, ఇక ఇతర దేవత ఆరాధకులు, అనన్యమైనటువంటి భక్తి మొదలైనటువంటి అంశాలు ఈ 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము, రాజవిద్య రాజగుహ్య యోగము అని చెప్పేటువంటి ఈ అధ్యాయాన్నే పరమ గుహ్య జ్ఞానము అని కూడా పిలుస్తాము. ఈ అధ్యాయంలో మనం చర్చించుకోబోయేటువంటి అంశాలు. ఈ అధ్యాయంలోని మొదటి శ్లోకము దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అంటూ ఉన్నారు. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయాపరుడవు కానందు వలన ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తూ ఉన్నాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టముల నుండి, ఈ కష్టాల నుండి ముక్తి పొందుతావు అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే ఒక భక్తుడు ఆ భగవంతుడిని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతుడవుతారు అనేటువంటిది చెప్పబడుతుంది. ఎందుకంటే నిరంతరము ఆ భగవంతుని యొక్క దివ్య లీలలను, దివ్య గుణాలను అలా శ్రవణం చేస్తూ ఉంటూ ఉన్నట్లయితే అంత ఎక్కువగా ఆధ్యాత్మికమైనటువంటి విషయాల ఎడ ఆసక్తి కలుగుతూ ఉంటుంది అని చెప్తారు. సో కాబట్టి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతుడవుతారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఈ శ్రవణ పద్ధతే మనకి భాగవతంలో, శ్రీమద్ భాగవతంలో వివరించబడినటువంటి. ఎందుకంటే ఆ భగవంతుని యొక్క కథలు, భగవత్ కథలు శక్తిపూర్ణాలుగా చెప్తూ ఉంటుంటారు. ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతులు అవుతారు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం. సో కనుక మరి ఇక్కడ భక్తుడు భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతుడు అవుతారు అని చెప్తారు. సో కనుకనే భగవంతులు అంటే భక్తులు భగవంతుని యొక్క ఆ సేవలో నిరంతరము కొనసాగాలి అని చెప్తూ ఉంటుంటారు. మరి ఎవరైతే కృష్ణ భక్తి భావనలో నెలకొని
మరి ఆ ప్రత్యేక జీవుని యొక్క మనోభావాన్ని, శ్రద్ధను ఆ భగవంతుడు అర్థం చేసుకుని భక్తుల సాంగత్యంలో ఆ కృష్ణ విజ్ఞానాన్ని అర్థం చేసుకోగల బుద్ధిని ఇస్తారు అని చెప్తారు. అది మనకి నెక్స్ట్ వస్తూ ఉంటుంది. ఎవరైతే నిరంతరము భక్తియుత సేవలో నిమగ్నమై ఉంటారో అటువంటి వాళ్ళకి ఆ అజ్ఞానాన్ని తొలగించేటువంటి జ్ఞాన దీపాన్ని నేనే వెలిగిస్తాను అని చెప్తూ ఉంటుంటారు. సో కనుకనే ఇక్కడ మనకి ఎవరైతే కృష్ణ భక్తి భావనలో నెలకొంటూ ఉంటుంటారో ప్రత్యేకంగా జీవుని యొక్క మనోభావాన్ని, శ్రద్ధను ఆ భగవంతుడు అర్థం చేసుకుంటాడట. అర్థం చేసుకున్నటువంటి భగవంతుడు భక్తుల సాంగత్యంలో కృష్ణ విజ్ఞానాన్ని అర్థం చేసుకోగలిగేటువంటి బుద్ధిని కూడా ఇస్తారు అని చెప్తారు. ఎందుకంటే కృష్ణ చర్చ ఏదైతే ఉందో అది ఎంతో శక్తివంతమైనది అని చెప్తారు. అదృష్టవంతులు మాత్రమే ఆ భక్తుల యొక్క సాంగత్వాన్ని పొందగలిగిస్తారు. ఆ భగవంతుని యొక్క భక్తుల యొక్క సాంగత్వం ద్వారా ఆ జ్ఞానావగాహన కూడా వస్తారు అని చెప్తారు. సో ఆ జ్ఞాన అవగాహనకు వాళ్ళు ప్రయత్నం చేసినట్లయితే ఆధ్యాత్మిక అనుభూతి వైపు కూడా వాళ్ళు నిశ్చయంగా చేరుకుంటారు అనేటువంటిది. ఎందుకంటే మనకి ఇప్పటి వరకు చూసినటువంటి అంశాలలో ఆ మొదటి అధ్యాయము మిగిలిన మొత్తము గ్రంథానికి ఒక ఉపోద్ఘాతం వంటిది. అలాగే 2-3 అధ్యాయాలలో వర్ణించబడినటువంటి ఆధ్యాత్మిక జ్ఞానము రహస్యమైనది అని చెప్తారు. ఇక 7 మరియు 8లలో చర్చించబడినటువంటి విషయాలు భక్తికి సంబంధించినవి. అవి కృష్ణ భక్తి భావనలో జ్ఞానాన్ని కలిగించే కారణంగా మరింత రహస్యమైనవిగా చెప్పబడతాయి. కానీ ఈ 9వ అధ్యాయంలో భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి ఈ అంశాలు ఏవైతే ఉన్నాయో మరి ఇది ఆ మరింత అంటే ఆ కృష్ణ భక్తి భావనలో మరింత జ్ఞాన వికాసాన్ని కలిగించేటువంటి రహస్యమైందని చెప్పబడుతుంది. సో కనుక మరి 9వ అధ్యాయంలో వర్ణించబడినటువంటి విషయాలు అనన్యమైన విశుద్ధ భక్తికి సంబంధించినవి. కనుకనే దీనిని పరమ రహస్యము అని చెప్పబడుతూ ఉంటారు. మరి పరమ రహస్య జ్ఞానంలో నెలకొన్నటువంటి వాడు సాధారణంగానే దివ్యుడై ఉంటారు అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా ఈ శ్లోకము మనకి ఒక ఇక్కడ చెప్తున్నారు. ఆ ఇదం జ్ఞానం, ఈ జ్ఞానం కదా. సో కాబట్టి ఇది మనకి ఒక ముఖ్యమైనటువంటి శ్లోకంగా చెప్పబడుతూ ఉన్నటువంటి శ్రీకృష్ణ. సో ఇది రహస్యమైనది. మనకి 2-3 అధ్యాయాలలో దేహము ఆత్మలకు మధ్య ఉండేటువంటి వ్యత్యాసం, అలాగే అతి రహస్యమైనది 7-8 భక్తియుత సేవ, అలాగే కృష్ణ సంబంధం, కృష్ణ భగవానుల వారి యొక్క ప్రాప్తి. అలాగే ఇక ఈ మనం చూసేటువంటి 9వ అధ్యాయం అత్యంత రహస్యమైనది. ఎందుకంటే ఇది శుద్ధ భక్తియుతమైనటువంటి సేవ, దానికి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రతిస్పందన ఉంటుంది. కనుక ఇది ఇక్కడ మనకు చెప్పినట్లుగా హరే కృష్ణ. మాతాజీ వైఎస్ లక్ష్మి మాత చదవండి, మిగిలిన వాళ్ళు హ్యాండ్ రైజ్ చేసి ఉంచండి, నేను పిలుస్తాను. హరే కృష్ణ ప్రభుజీ. రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధన్యం సుసుఖం కర్తుమవ్యయం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఇక్కడ చెప్తున్నారు ఇది రాజవిద్యా రాజగుహ్యం అంటే ఇది ఈ జ్ఞానం ఏదైతే ఉందో ఇవాళ ఇప్పుడు ఆయన భగవంతుడు అర్జునుడికి తెలియచేస్తూ ఉండేటువంటి జ్ఞానం ఏదైతే ఉందో అన్నారు కదా, ఇదం తు తే
గుహ్యతమం ప్రవక్ష్యామ్య నసూయవే. సో కాబట్టి ముఖ్యంగా ఆ పరమ రహస్యమైనటువంటి జ్ఞానము, అలాగే విజ్ఞానం అనుభూతిని కూడా నీకు నేను తెలియచేస్తూ ఉంటాను అని చెప్పారు కదా. సో కాబట్టి ఈ జ్ఞానం ఏదైతే ఉందో ఇది విద్యలలో రాజు అని చెప్తున్నారు. ఇట్ ఈస్ ద కింగ్ ఆఫ్ ఆల్ ది ఎడ్యుకేషన్ సిస్టమ్స్. అలాగే ఇట్ ఈస్ ద వెరీ వెరీ సీక్రెట్, రహస్యాలన్నిటిలో అత్యంత రహస్యమైనది. అండ్ ఆల్సో ఇట్ ఈస్ ఎ ప్యూర్, అబ్సల్యూట్ ప్యూర్, పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత మరియు నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అంటూ ఆయన చెప్తూ ఉన్నటువంటి అంశం. సో ఎందుకంటే ఇంతకుముందు వివరించినటువంటి సిద్ధాంతాలన్నీ కూడా తత్వసారమైనటువంటి కారణంగా భగవద్గీతలో ఉన్నటువంటి ఈ అధ్యాయం ఏదైతే ఉందో, ముఖ్యంగా 9వ అధ్యాయము రాజవిద్య అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి అనేక రకాలైనటువంటి విద్యలు ఉన్నటువంటివి. అలాగే భారతదేశంలోనే ప్రధాన తత్వవేత్తలలో గౌతముడు, కణాదుడు, కపిలుడు, యజ్ఞవల్కుడు, శాండిల్యుడు, వైశ్వానరుడు మొదలైన అంటే ఎంతో మంది ఉన్నటువంటి అని చెప్తూ ఉంటుంటారు. మరి ఈ జ్ఞానము అంటే ఇక్కడ తత్వము లేదా ఆధ్యాత్మిక జ్ఞాన రంగంలో జ్ఞానానికి కొరత లేదు అని చెప్తూ ఉంటుంటారు. మరి అటువంటి సమస్త జ్ఞానానికి అంటే వేద అధ్యయనం ద్వారా, వివిధ తత్వాల ద్వారా, ఆ 8వ అధ్యాయం చివరి శ్లోకంలో చెప్పినట్లుగా మరి అన్నిటి ద్వారా లభించేటువంటి సమస్త జ్ఞానానికి ఈ 9వ అధ్యాయము ఏదైతే ఉందో ఇది రాజు అని చెప్పబడుతూ ఉంటుంటుంది. సో అలాగే ఇది ఎంతో రహస్యమైనది మరియు దివ్యమైనది అని చెప్పు. హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. సో ఇక్కడ ఈ శ్లోకంలో చెప్పినట్లుగా రాజ విద్య అన్ని విద్యలలో కల్లా శ్రేష్టమైనటువంటి జ్ఞానము అని చెప్తున్నారు. రాజగుహ్యం అత్యంత గూఢమైనటువంటి ఆధ్యాత్మిక రహస్యం ఇది. పవిత్రం, మన యొక్క మనసును, జీవితాన్ని శుద్ధి చేసేటువంటి జ్ఞానం భగవద్గీత జ్ఞానం. ప్రత్యక్షావగమ్యం, గమం, సో ఆచరణ ద్వారా స్వయంగా అనుభవించేటువంటిది. సుసుఖం కర్తుం, భక్తి మార్గాన్ని సులభంగా ఆచరించవచ్చు అని చెప్తుంటారు. అలాగే అవ్యయం, ఏదైతే జ్ఞానం ఉందో ఈ జ్ఞాన విజ్ఞానాలు ఇవి నశింపు లేనటువంటి జ్ఞానం. ఇది అవ్యయం, నశింపు లేనటువంటిది అని చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. విజయ మాతాజీ హరే కృష్ణ ప్రభుజీ. చదవండి. అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మనే. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాత. సో ఇక్కడ అశ్రద్ధదానాః పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని అంటూ చెబుతూ. సో ఇక్కడ ముఖ్యంగా
ఆయన్ని అర్జునుడిని ఇక్కడ పరంతప అంటూ సంబోధిస్తూ ఉన్నటువంటిది. ఆ శత్రువులను తప్పింపజేసేటువంటి వాడా, శత్రువులను జయించేటువంటి వాడా. ఉం? ఈ ధర్మం ఏదైతే ఉందో, ఈ భక్తియుత సేవ యందు, అంటే ఈ ధర్మం యందు, అంటే భగవంతుని యొక్క భక్తియుత సేవ యందు విశ్వాసము లేని, అంటే శ్రద్ధ విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రాలలోనికి తిరిగి వస్తుంటారు. చాలా ముఖ్యమైనటువంటి రహస్యమైనటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. ఎవడైతే భక్తియుత సేవ యందు విశ్వాసం లేకుండా ఉంటారో అటువంటి వాళ్ళు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోలేరు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. అలాగే మరి ఆ భగవంతుని దివ్య జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఒక రెండు ముఖ్య లక్షణాలు, రెండు ముఖ్యమైనటువంటి అర్హతలు ఉండాలి అని చెప్తారు. అది ఎప్పుడూ కూడా అసూయ లేకుండా ఉండడం. అందుకే అనసూయవే అంటూ అంతకుముందు శ్లోకంలో శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటిది అసూయ లేకుండా ఉండడం. అలాగే మరి శ్రద్ధ కూడా ఉండాలి, విశ్వాసం కూడా ఉండాలి. చెప్పే వాళ్ళపైన విశ్వాసము నమ్మకము ఉన్నప్పుడే అవి మనకి సరైనటువంటి అవగాహనలోకి వస్తాయి అని చెప్తారు. సో కాబట్టి అందువల్ల మరి ఎవరైతే భక్తియుత సేవ యందు నిమగ్నమై ఉండరో, భక్తియుత సేవలో పాల్గొనుకుంటా ఉంటారో అటువంటి వాళ్ళు పదే పదే ఈ భౌతిక జగత్తులో నిరంతరము తిరుగుతూ ఉంటారు అనేది చెప్తుంది అంశము. హరే కృష్ణ. హైమావతి మాతాజీ. మాతాజీ. హైమావతి మాతాజీ. హరే కృష్ణ. మాతాజీ మ్యూట్ లో ఉన్నారు. హైమావతి మాతాజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. మయా మాతాజీ. తతమిదం సర్వం జగద్ వ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థితః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, మయా తత మితం సర్వం. సో ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే భగవంతుడు స్థూలమైనటువంటి ఆ భౌతిక ఇంద్రియాల ద్వారా తెలియబడతాడు. సో అలాగే ఇక్కడ మరి ఈ సమస్త జగత్తు కూడా ఆయన యొక్క అవ్యక్త రూపంలోనే ఆవరించబడి ఉన్నది అని చెప్తారు. సకల జీవులు కూడా ఆయనలోనే ఉన్నాయని, కానీ నేను వాటిలో లేను అని చెప్తూ ఉన్నారు. మరి ఆ భగవంతుడు స్థూలమైనటువంటి భౌతికేంద్రియాల ద్వారా తెలియబడతాడు. అందుకే మనకి ఇక్కడ భక్తి రసామృత సింధులో చెప్పబడుతూ ఉంది, కృష్ణుని యొక్క నామము, యశస్సు, లీలాదులు భౌతికేంద్రియాల ద్వారా అర్థం కావు. సరి అయిన నిర్దేశంలో విశుద్ధ భక్తి యోగంలో కొన్నవానికే అతడు వెల్లడవుతాడు. ఎందుకంటే బ్రహ్మ సమితిలో కూడా చెప్తుంది, ప్రేమాంజున చరిత భక్తి విలోచనేన సంతః విలోచనేన సంత సదైవ హృదయేషు విలోకయంతి. అంటే ఆ దేవదేవుడు గోవిందుని పట్ల దివ్యమైనటువంటి ప్రేమ భావాన్ని వృద్ధి చెందించుకున్నప్పుడే మనిషి తన యొక్క
అంతర్బాహ్యాలలో అతన్ని చూడగలుగుతాడు అని చెప్తారు. సో ఈ విధంగా మరి ఆ దేవదేవుడు జనసామాన్యానికి, ఈ సాధారణ జనులకు అగోచరుడు. సో కాబట్టి మరి ఆయన సర్వము ఉన్నట్లుగా, సర్వవ్యాప్తి అయి సర్వత్రా ఉన్నట్లుగా భౌతికేంద్రియాల చేత, మరి ఆ భౌతికేంద్రియాల చేత ఆ అనుభూతుడు కాడు అనేటువంటిది ఇక్కడ చాలా ముఖ్యంగా అవ్యక్తమూర్తినా అంటూ చెప్పబడింది. జగద్ అవ్యక్తమూర్తినా అంటూ చెప్పబడ్డాడు. సో సో మనకి సాధారణంగా ఈ జగత్, ఈ బ్రహ్మాండంలో అత్యున్నత లోకము బ్రహ్మలోకం అని చెప్పుకున్నాము. బ్రహ్మ అక్కడ కమలంలో కూర్చొని ఉంటాడు. సో మనకి ఇక్కడ ఈ భూర్లోకం, ఎర్త్ ప్లానెట్ మధ్యలో ఇలా ఉంటాం మనం. యు ఆర్ హియర్, మనం ఇక్కడ ఉంటాం మిడిల్ ప్లానెట్ లో. సబ్టిల్ అండ్ గ్రాస్ అని చెప్పబడేటువంటి సటిల్ అండ్ గ్రాస్ ఇది. సో దీనికి మనకి కింద 7 లోకాలు ఉంటాయి. అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ. మన పైన ఈ భూర్లోక దానికి పైన భువర్లోకం ఉంటుంది. దాన్నే రాక్షస లేదా యక్ష, ఇక్కడ ఉండేటువంటి పిశాచ రాక్షసులు ఉండేటువంటి లోకం. తర్వాత స్వర్గలోకం, ఆ 33,000 కోట్ల దేవతలు ఉండేటువంటి చెప్తుంది. ఆ తర్వాత మహర్లోకము, జనలోకము, తపోలోకము, సత్యలోకం. ఈ సత్యలోకంలో బ్రహ్మ ఉంటాడు. ఇదే భౌతిక జగత్తులో అత్యున్నతమైనటువంటి లోకంగా పరిగణించబడేటువంటి లోకం. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ, హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ. జీవి రెడ్డి ప్రభుజీ చదవండి ప్రభుజీ. అన్మ్యూట్ చేసుకోండి హరే ప్రభుజీ. కృష్ణ అండి. ప్రభు చదవండి. హరే కృష్ణ ప్రభుజీ. ఒక్క నిమిషం మాతాజీ. నచమస్తాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మా భూత భావనః. హరే కృష్ణ అండి. హరే కృష్ణ. సో ఇంకా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నారు, ఓ అర్జున, అయినా కూడా, ఎందుకంటే అంతకుముందు శ్లోకంలో ఆయన చెప్పబడినటువంటి ఈ సమస్త జగత్తు నా యొక్క అవ్యక్త రూపంలో నాచేనే ఆవరింపబడి ఉన్నది అని చెప్పారు కదా. సకల జీవులు నాలోనే ఉన్నాయి అని చెప్పి ఇక మళ్ళా చెప్తూ ఉన్నారు. అయినా కూడా ఓ అర్జున, ఈ సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించు. నేనే సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేనే వాటిచే కానీ, అంటే నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితుడను కాను అంటూ చెప్తూ ఉన్నారు. సో ఆయనే సర్వత్రా ఉన్నప్పటికీ సమస్త సృష్టికి పరమమూలమైనప్పటి కారణంగా కూడా ఈ జగత్తులో భాగం మాత్రం ఆయన కాడు అనేటువంటి చెప్తూ ఉన్నటువంటి అంశము మనము చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ సమస్తము తనపైననే స్థితిని కలిగి ఉన్నదని భగవంతుడు చెప్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ మత్స్థాని భూతాని అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో కాబట్టి
అలాగే మనకి హరే కృష్ణ. ఎందుకు ఇటు కూర్చున్నట్టు? హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ ఇప్పుడు చదవండి. యథాకాశస్థితో నిత్యం వాయు సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మత్స్యానీత్యుపధారయ. ఇంకొకటి కూడా హరే చదవాలా ప్రభుజీ? లేదు మాతాజీ, ఒక శ్లోకం చదవండి చాలు. ఆ, హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సర్వత్రా వీచే ప్రబలమైనటువంటి గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు, అదేవిధంగా సర్వప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉన్నాయి అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ముఖ్యంగా మనం గాలి ఎంతో ప్రబలంగా వీస్తూ ఉన్నట్లు అనిపిస్తూ ఉంటుంది, కానీ అది ఎంత వీచినా ఎంత ఇది అయినా ఆకాశం కిందనే స్థితమై ఉంటుంది. సో అలాగే ఈ సర్వజీవులు కూడా, సర్వ ప్రాణులు కూడా ఏదో ఎలాగో ఏదో చేస్తూ ఉన్నట్లు అనిపించినప్పటికీ కూడా మొత్తం సమస్తము ఆ భగవంతుని యందే స్థితమై ఉన్నది అనేటువంటి చెప్తున్నారు. ఎందుకంటే ఇంతకుముందు మనం చూసినటువంటి ఇవన్నీ కూడా ఆ భగవంతుడు నుండి, నాభి నుండి ఉద్భవించినటువంటి తొడుగులోనే ఉన్నటువంటివన్నీ కూడా చెప్తాడు. ఏదైతే కమలం తొడుగుందో ఆ కమలం పైన బ్రహ్మదేవుడు కూర్చుని ఉంటే ఈ తొడుగులోనే ఇవన్నీ కూడా లోకాలు ఉన్నట్లుగా. సో కాబట్టి ఆ బ్రహ్మాండమైనటువంటి భౌతిక సృష్టి అతని యందు ఏ విధంగా స్థితి కలిగి ఉన్నది అనేటువంటి విషయాన్ని మరి సామాన్య మానవులు దాదాపుగా ఊహించుకోలేరు అని చెప్తూ ఉంటారు. మరి అందుకే ఇక్కడ భగవంతుడు ఉపమానం ద్వారా తెలియచేస్తూ ఉన్నటువంటి అంశంగా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. విజయ మాతాజీ హరే కృష్ణ ప్రభుజీ. 7వ శ్లోకం చదవండి. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయ పునస్తాని కల్పాదౌ విసృజామ్యహం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో అంటూ ఉన్నారు, సర్వభూతాని కౌంతేయ, ఓ కుంతీపుత్రుడా, ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. సో కల్పాంతమున అన్ని జీవులు నా యొక్క ప్రకృతిలోనికే ప్రవేశిస్తాయి. సో ఇంతకుముందు కూడా చెప్పుకున్నట్లుగా ఆ బ్రహ్మ యొక్క పగటి సమయము, రాత్రి సమయము, రాత్రి సమయం రాగానే జీవులన్నీ కూడా అవ్యక్త రూపంలోకి పోతాయి. పగటి సమయంలో మళ్ళీ అన్నీ కూడా కనిపిస్తూ ఉండేటువంటి. సో కనుక కల్పాంతంలో అన్ని జీవులు నా ప్రకృతిలోనికే ప్రవేశిస్తూ ఉన్నాయి అంటూ చెప్తున్నారు. సమస్త భౌతిక సృష్టిలు కూడా, ఈ భౌతిక జగత్తులో ఉండేటువంటి ఏ సృష్టి అయినా కూడా మరి ఆ భగవంతుని యొక్క ప్రకృతిలోనికే ప్రవేశిస్తాయి అని చెప్తుంది. అలాగే మరి ఆ బ్రహ్మకి రాత్రి అయిపోయి ఆయన పగటి సమయంలో మేల్కొన్నటువంటి సందర్భంలో, అంటే కల్ప ఆరంభం, వేరొక కల్ప ఆరంభం అయ్యేటువంటి సమయంలో ఆ భగవంతుని యొక్క శక్తి ద్వారా తిరిగి వాటిని మళ్ళీ ఆ భగవంతుడే సృష్టిస్తూ ఉన్నారు. అందుకే సృష్టి స్థితి లయకారకుడుగా భగవంతుడు చెప్పబడేటువంటిది.
సో ఆ విధంగా, ఎందుకంటే ఈ భౌతిక జగత్తు యొక్క సృష్టి, పోషణ, లయం పూర్తిగా భగవంతుని యొక్క పరమ సంకల్పంపైనే ఆధారపడి ఉన్నాయి అని చెప్తుంటారు. ఎందుకంటే కల్పాంతంలో అంటే బ్రహ్మదేవుడు ఆ పూర్తిగా దేహమును చాలించినప్పుడు అని అర్థం. ఇక్కడ సంపూర్ణ కల్పాంతం, మామూలుగా కల్పమైన పగటి రాత్రి సమయాలు కాకుండా సంపూర్ణ, మరి ఇంతకు ముందే చెప్పుకున్నట్లుగా ఆయన యొక్క ఒక రోజు, మరి ఆ 1000 యుగ చక్రాలుగా ఉన్నటువంటి, సో కనుక మరి ఆయన 430 కోట్ల సంవత్సరాలు, మన భూలోక సంవత్సరాలుగా ఆయన యొక్క జీవిత కాలము మనకి పరిగణలోకి తీసుకున్నబడినటువంటిది. సో హరే కృష్ణ. పద్మాకర్ ప్రభు ఇంతకుముందు హ్యాండ్ రైజ్ చేసినట్టున్నారు, చదవండి. హరే కృష్ణ ప్రభు, వీలవుతుందా? 108 పద్మాకర్ SS ప్రభుజీ పద్మాకర్ ప్రభు. మ్యూట్ లో ఉన్నారు ప్రభుజీ, మీరు అన్మ్యూట్ చేసుకోండి ప్రభుజీ. పద్మాకర్ ప్రభుజీ. ఓకే మాతాజీ. జీవి రెడ్డి ప్రభు చదవండి. హరే కృష్ణ అండి. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నం అవశం ప్రకృతేరస్వాత్. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నం అవశం ప్రకృతేర్వశాత్ అంటూ చెప్తూ, ఈ మొత్తం విశ్వము నా యొక్క ఆధీనంలోనే ఉన్నది. సమస్త జగత్తంతా కూడా నా యొక్క ఆధీనంలోనే ఉన్నది. అంతేకాదు, నా యొక్క సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ ప్రకటితమవుతుంది. విసృజామి పునః పునః అంటూ చెప్తూ ఉన్నది. సో నా యొక్క సంకల్పంతోనే అది చివరకు లయించిపోతుంది అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. వైఎస్ లక్ష్మీమాత చదువు. హరే కృష్ణ. వైఎస్ లక్ష్మీమాత. హరే కృష్ణ ప్రభుజీ. నచమాం తాని కర్మాణి నిబద్ధంతి ధనంజయ ఉదాసీనవదాసీనం అసక్తం తేషు కర్మసు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ నచమాం తాని కర్మాని నిబంధంతి ధనంజయ. సో ధనంజయ అంటే ధనాన్ని జయించినటువంటి వాడా, సిరి సంపదలను జయించినటువంటి వాడుగా చెప్తూ ఉంటారు. సో ఆ విధంగా ఓ ధనంజయ అంటూ అర్జున్ని సంబోధిస్తూ, సో ఈ కర్మలన్నీ, ఈ కార్యాలన్నీ కూడా నన్ను ఏవి బంధించవు. ఎందుకంటే ఆయన వీటన్నిటికీ కూడా అతీతుడు, పూర్ణుడు. సో కనుక ఈ కార్యములు ఏవి కూడా నన్ను బాధించలేవు. నేను ఒక మరి తటస్థునిలా ఉండి, తటస్థ పరిశీలకునిలా ఉండి ఈ కర్మలు ఏవి నన్ను అంటకుండా అనాసక్తతో ఉంటాను. అనాసక్తుడనై మరి తటస్థుడిగా ఉంటూ ఈ భౌతిక కర్మలన్నింటి నుండి కూడా సదా
అనాసక్తుడనై ఉంటాను అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే ముఖ్యంగా భగవంతునికి ఎటువంటి కర్మలతో కూడా పని లేదు అనేటువంటి విషయంలో మనం తలచరాదు అని చెప్తూ ఉంటుంటాం. సో కనుకనే మరి ఆధ్యాత్మిక జగత్తులో ఆ దేవదేవుడు సర్వదా కర్మలలో నెలకొని ఉంటాడు. ఎందుకంటే మనకి ఆ బ్రహ్మ సమిత ద్వారా ఆయన ఆత్మారాముడుగా ఆత్మారామస్య తస్యాస్తి ప్రకృత్యా న సమాగమః అంటూ అతడు సర్వదా నిత్యానందుడు, ఆధ్యాత్మిక కలాపాల్లోనే నిత్యము ఆధ్యాత్మికమైన కలాపాల్లోనే నెలకొని ఉంటాడు అనేటువంటిది చెప్తూ ఉన్నట్లు. సో కాబట్టి భౌతికమైనటువంటి కార్యాలన్నీ కూడా ఆయన యొక్క శక్తుల ద్వారానే నియంత్రించబడేటువంటి ఈ ప్రకృతి త్రిగుణాలు ఆయన యొక్క శక్తులు, ఆయన ఆధీనంలో ఉండేటువంటి అంశాలు. సో అందుకే ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జీవిరెడ్డి ప్రభు చదవం. హరే కృష్ణ అండి. మయా దక్షేణ ప్రకృతి చూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. హరే కృష్ణ అండి. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, మయాధ్యక్షేణ ప్రకృతి, ఈ ప్రకృతి నా యొక్క శక్తులలో ఒక శక్తి అనేటువంటి చెప్పబడుతూ ఉన్నటువంటిది. ఓ కుంతి కుమారుడా, ఇక్కడ కూడా హేతు నానేన కౌంతేయ, ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటి అయినటువంటి ఈ ప్రకృతి ఏదైతే ఉందో, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం, నా శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి నా యొక్క ఆజ్ఞ మేరకే పనిచేస్తూ సమస్తమైన ఆ స్థావర జంగమును ఆ జీవులను సృష్టిస్తున్నది అని చెప్తుంటారు. కానీ నియమానుసారమే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది. ఎందుకంటే ఆ భగవంతుడు భౌతిక జగత్తుకు పరంగా ఉన్నటువంటి వాడు, ఆ సమస్తమైనటువంటి కర్మల నుండి వేరుగా ఉన్నప్పటికీ కూడా ఆయనే పరమ నిర్దేశకుడు అనేటువంటి విషయము మనం ఇక్కడ. సో ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి ఆయన యొక్క అపరశక్తి, నా యొక్క ఆజ్ఞ మేరకే పనిచేస్తూ చర అచర జీవులను ఉత్పత్తి చేస్తుంది అంటూ ప్రకృతి, ఈ త్రిగుణమయమైనటువంటి ప్రకృతి ఆయన యొక్క ఆధీనంలోనే పనిచేస్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నాడు. ఆ యొక్క ప్రకృతి పాలనలోనే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది. ఇంతకుముందు చెప్పుకున్నాంగా బ్రహ్మదేవుడి యొక్క పగటి సమయము, రాత్రి సమయాలలో, పగటి సమయంలో సాధారణంగా కల్పము ఆరంభమవుతుంది, రాత్రి సమయంలో కల్పాంతం అవుతుంది. మరి 1000 యుగాలు అట్లా జరుగుతూ వస్తూ ఉన్నటువంటి అంశాన్ని చూసినట్టు. సో ఇంకా చెప్తూ ఉన్నారు, మూర్ఖులు ఆ భగవంతుణ్ణి అవగాహన చేసుకోలేనటువంటి మూర్ఖుల స్థితిని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం అవుతుంది. విజయమాతాజీ. హరే కృష్ణ ప్రభు. చదవండి. అవజానాంతి మాం మూఢ మానుష్యం తనుమాశ్రితాం పరం భవమాజానంతో
మమ భూత మహేశ్వరం. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నారు, అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం. ఓ అర్జున, నేను మానవ రూపంలో అవతరించినప్పుడు, నేను మనుష్య రూపంలో అవతరించినప్పుడు ఈ మూడులు నన్ను గుర్తించలేకపోతూ ఉన్నారు. సకల భూతములకు మహేశ్వరుడను, అటువంటి నా యొక్క వ్యక్తిత్వము, దివ్యత్వము వారు తెలుసుకోలేకుండా ఉన్నారు అంటూ చెప్పబడుతూ ఉన్నటువంటి శ్లోకం. ఎందుకంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు సాధారణ మానవుల్లాగా కనిపించినప్పటికీ కూడా ఆయన సామాన్య మానవుడు కాదు అనేటువంటి విషయము మనకి ఈ అధ్యాయంలోని పూర్వపు శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే సంపూర్ణ జగత్తంతా కూడా ఆయన యొక్క అధ్యక్షతలోనే సృష్టి, పోషణ, విలయ కార్యాలన్నీ కూడా ఆయన చేతనే భగవం చేస్తున్నాడు. అంటే ఆయన మానవ మాతృడైతే ఆ విధంగా చేయడు. అలాగే ఆయన యొక్క బాల్యంలో మనం చూసినటువంటి బాల్య లీలల్లో ఎంతో మంది రాక్షసులను, రోజుల పిల్లవాడుగా ఉన్నప్పుడే ఎంతో మంది రాక్షసులను సంహరించినటువంటి, మరి అటువంటి కృష్ణుడు సాధారణ మానవుడు ఎలా అవుతాడు? ఈ విషయం కూడా ఏమాత్రం కూడా ఆలోచించలేనటువంటి స్థితి. అందుకే అంటున్నారు ఆయన, నేను మనుష్య రూపంలో అవతరించినప్పుడు మూడులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడను, నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియకుంటున్నది అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మరి సంపూర్ణ జగత్తు యొక్క సృష్టి, పోషణ, విలయ కార్యాలు చేసేటువంటి భగవంతుడు మానవ మాత్రుడు ఎలా అవుతాడు? కాబట్టి శ్రీకృష్ణుడు కేవలము మరి ఒక శక్తివంతుడైనటువంటి వ్యక్తి తప్ప మరేవీ కాదు అనేటువంటి భావించేటువంటి మూర్ఖులు అనేక మంది ఉన్నటువంటిది. కానీ బ్రహ్మ సంహితలో చెప్తారు, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. ఆయనే నిజానికి ఆది పురుషుడు, అతడే దేవదేవుడు. ఎందుకంటే అనేక మంది ఈశ్వరులు ఉండొచ్చు, అనేక మంది నియామకులు ఉన్నారు, కానీ ఆయన కంటే గొప్పగా ఉండేటువంటి ఇంకొకరు, అంటే ఇక్కడ సాధారణమైనటువంటి వాళ్ళు ఒకరికొకళ్ళు ఇంకా గొప్పగా కనిపిస్తారు. కానీ భగవంతుడు తన యొక్క స్థితిని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి మూర్ఖులు ఆయన. ఎందుకంటే శిశుపాలుడు వంటి వాళ్ళు, ఎందుకంటే ఇక్కడ ధర్మరాజు రాజసూయ యాగం చేసినటువంటి సందర్భంలో శ్రీకృష్ణుడికి అగ్రతాంబూలం ఇచ్చినందుకు శిశుపాలుడు వంటి మూర్ఖపు రాజులు, అసుర స్వభావాలు కలిగిన ఉన్న రాజులు దాన్ని ధిక్కరించినట్లుగా మనకు తెలుస్తూ ఉంటుంది. కానీ జ్ఞానవంతులు, భక్తి భావనలో ఉన్నటువంటి పెద్దవాళ్ళు అయినటువంటి వాళ్ళు కూడా, మరి భీష్మ పితామహుడు వంటి వాళ్ళు ఆయన్ని యథార్థంగా ఎరిగి ఉన్నటువంటిది. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామములు. ప్రణామాలు మాత. చదవండి మాత. మోగాశ మోగ కర్మాణో మోగ జ్ఞాన విచేత సహ రాక్షసీ మాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో, ఎందుకంటే ఇంతకు ముందు చెప్పినట్లుగా ఆ భగవంతుని యొక్క దేహానికి ఎన్నో దివ్య గుణాలు ఉన్నటువంటిది. సో ఇంకా మరి ఈ భౌతిక మాయశక్తి చే భ్రమకు లోనైనటువంటి జనులు, ఎందుకంటే ఆ భగవంతుని యొక్క త్రిగుణమయమైనటువంటి మాయ, దాని భ్రమకు లోనైనటువంటి జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుంటారు.
ఆ విధంగా ఆసురి మరియు నాస్తికమైనటువంటి ఆ అయోమయమైనటువంటి స్థితిలో వారి యొక్క అభ్యుదయము క్షేమం కోసం వారి యొక్క ఆశలన్నీ కూడా వ్యర్థమవుతాయి అనేటువంటిది చెప్పబడుతుంది. సో కాబట్టి వారు ఫలాసక్తితో చేసేటువంటి కర్మలు అన్నీ నిష్ఫలమే మరియు వారి జ్ఞానము అయోమయ స్థితిలో ఉంటుంది అని చెప్తున్నారు. వారి యొక్క జ్ఞానం ఏదైతే ఉందో అది అయోమయమైనటువంటి స్థితి. మోగాశ మోగ కర్మానో మోగ జ్ఞాన విచేతస. సో ఆ విధంగా మరి ఫలాసక్తి చేసే కర్మలన్నీ కూడా నిష్ఫలమే అవుతాయి అని మరియు వారి జ్ఞానము అయోమయమైనటువంటి స్థితిలో ఉంటుంది అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఆనర్ X8C రీనేమ్ చేసుకోవచ్చు ప్రభు మాతాజీ ఎవరో గాని. హరే కృష్ణ. సరే చదవండి ఇప్పుడు. అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ సరే ప్రభుజీ. హరే కృష్ణ మాతాజీ. చదవండి మాతాజీ, మీ పేరు మాతాజీ? నా పేరు నాగలక్ష్మి దేవి మాతాజీ. ఓకే మాతాజీ. చదవండి మాతాజీ, శ్లోక చదవండి. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్యమనసాః ధ్యాత్వా భూతాదిమవ్యయం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ చెప్తున్నారు మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాదిం అవ్యయం. మహాత్ముని యొక్క వర్ణన ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటిది. అందులో మహాత్ముడి యొక్క మొదటి గుర్తింపు లేదా చిహ్నం అంటాం కదా, మహాత్ముడి యొక్క మొదటి గుర్తింపుగా ఉండేటువంటి లేదా లక్షణం. సో మరి ఇక్కడ చెప్తున్నారు, ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలము అని. ఎందుకంటే మోహితులు కానటువంటి మహాత్ములు దైవీ ప్రకృతి రక్షణలో ఉంటారు అని చెప్తారు. మోహానికి గురైనటువంటి వాళ్ళు మాయా ప్రకృతి రక్షణలో ఉంటారు. సో ఆ మహాత్ముని యొక్క వర్ణన మనకి ముఖ్యంగా ఈ శ్లోకంలో తెలియచేయబడుతూ ఉన్నటువంటి అంశాలు. సో అందుకే అంటున్నారు ఆయన, ఆ భగవంతుని యొక్క దివ్య శక్తిని ఆశ్రయించినటువంటి మహాత్ములు నన్ను ఈ సమస్త సృష్టికి ఆదిమూలము అని తెలుసుకుంటారు. అలా ఆదిమూలము అని తెలుసుకున్నటువంటి వాళ్ళు ఎటువంటి విచలనం లేకుండా అనన్య చిత్తంతో కేవలము నాయందే మనసును లగ్నం చేసి వారు నా భక్తిలో నిమగ్నమవుతారు అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి శ్లోకం. ఎందుకంటే శ్రీకృష్ణుడే ఆదిపురుషుడు, సర్వకారణ కారకుడు అని చక్కగా ఎరిగి ఉన్నటువంటి కారణంగా మహాత్ముడు తన ధ్యానమును నుండి ఆ శ్రీకృష్ణుని అంటే మళ్లించరు అని చెప్తారు. సో అలా నిరంతరము కూడా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై ఉండేటువంటి స్థితిని ఇక్కడ చెప్తూ నెక్స్ట్ శ్లోకంలో మనకి వారు కన్క్లూడ్ చేస్తూ ఉన్నారు. హరే కృష్ణ. వైఎస్ లక్ష్మీమాత చదవండి. హరే కృష్ణ. సతతం కీర్తయంతో మాం యతం తస్య దృఢవ్రతాః
నమస్యంతస్య మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఇక్కడ చెప్తున్నారు సతతం కీర్తయంతో మాం. ఆ పూర్వపు శ్లోకంలో చెప్పబడినటువంటి మహాత్ములు ఎవరు? మహాత్ములు అంటే మోహితులు కానటువంటి వాళ్ళు, దైవీ ప్రకృతి యొక్క రక్షణలో ఉన్నటువంటి వాళ్ళు మహాత్ములు. అటువంటి వారు ఆ భగవంతుణ్ణి ఆది అయినటువంటి వాడుగాను, అవ్యయుడు అయినటువంటి వాడుగాను ఎరిగి ఉన్నటువంటి కారణంగా పూర్తిగా భక్తియుత సేవలో వాళ్ళు ఇక నెలకొంటారు అని చెప్తారు. ఎందుకంటే ఎవరిని గురించి అయినటువంటి విశేషాలు మనకి బాగా తెలిసినప్పుడు వారిపైన మనకి మంచి అభిప్రాయం ఏర్పడుతూ ఉంటుంది. మనకేం తెలియదు అనుకోండి, వాళ్ళ గురించి ఏం చేయలేము. వాళ్ళు ఎంత గొప్పవాడైనా మామూలుగానే ఉంటాం, మనకేం తెలియదు కనుక. సో కాబట్టి ఆ విధమైనటువంటి మహాత్ములు నిరంతరము నా మహిమలను అంటున్నారు భగవంతుడు. నిరంతరం కూడా ఈ మహాత్ములు ఎల్లప్పుడూ కూడా ఆ భగవంతుని యొక్క దివ్య లీలలను గానం చేస్తూ ఒక దృఢమైనటువంటి సంకల్పంతో, ఒక దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో ఆ భగవంతుని ముందు ప్రణమిల్లుతూ నిరంతరము వారు నా యొక్క నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు అంటూ చెప్తూ ఉన్నారు. సో ఎందుకంటే ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క మహిమను గానం చేయటంలో నెలకొని ఉంటారు భక్తులు అని చెప్తుంటారు మహాత్ముడు అనేటువంటి వాడు. ఎందుకంటే అతనికి వేరే పని ఏది కూడా ఉండదు. అతడు ఆ భగవత్ కీర్తనలోనే సతతం నెలకొని ఉంటారు. సతతం కీర్తయంతో మాం, నిరంతరము ఆ భగవంతుని గురించినటువంటి ధ్యాసలోనే ఉంటారు. సో అందుకే ఇక్కడ ముఖ్యంగా మనిషి భగవంతుని యొక్క పవిత్ర నామాన్ని, ఆయన యొక్క నిత్య రూపాన్ని, ఆయన యొక్క దివ్య గుణాలను, అసాధారణమైనటువంటి లీలలను స్తుతిస్తూ భగవంతుణ్ణి కీర్తించాలి అనేటువంటిది చెప్పబడుతుంది. సో మరి ఎందుకంటే కొంత ఆ భగవంతుని యొక్క నిరాకార లక్షణము అంటే బ్రహ్మజ్యోతి పట్ల ఆకర్షితులైనటువంటి వారు భగవద్గీతలో మహాత్ములుగా వర్ణించే వాళ్ళు కూడా మందమతులుగానే చెప్పబడినటువంటిది మనం చూస్తాం. సో సాధారణంగా విష్ణు భగవాను గురించి కీర్తన చేస్తూ ఆయన గురించినటువంటి లీలలను శ్రవణం చేస్తూ ఆధ్యాత్మికంగా పురోభివృద్ధి చెందవచ్చు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో నిరంతరం కూడా భగవంతుని యొక్క సేవలో ఏకాదశి ఉండడము, నెక్స్ట్ చాతుర్మాస్య దీక్ష ప్రారంభమవుతుంది మనకి. సో ఆ చెప్పబడినటువంటి శాస్త్రాల్లో చెప్పబడినటువంటి నియమ నిబంధనలను పాటిస్తూ ఉండటము, ఇలా నిరంతరము ఆ భక్తియుత సేవలో నిమగ్నమవుతూ ఉంటారు అని చెప్తున్నారు. సో మహాత్ములు అనేటువంటి వాళ్ళు శ్రీల ప్రభుపాదుల వంటి మహాత్ములు, గురు మహారాజు వంటి మహాత్ములు ఎప్పుడూ కూడా భగవంతుని యొక్క దివ్య లీలలను గానం చేస్తూ ఒక దృఢమైనటువంటి సంకల్పంతో పరిభ్రమిస్తూ వినయంతో ఆ భగవంతుని ముందు ప్రణమిల్లుతూ ఉంటారు. సో ఈ విధంగా మహాత్ములు ఎల్లప్పుడూ జపిస్తూ ఉండడము, ఒక దృఢమైనటువంటి వాగ్విధానము లేదా విశ్వాసంతో ఉండడము, ప్రణామాలు అర్పిస్తూ ఉంటారు, ఎల్లప్పుడూ ఆ భగవంతుల్లోనే లీనమై ఉంటారు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్.
ఎవరికైనా ఏవైనా సందేహాలు? హరే కృష్ణ.